గత 2 రోజులుగా రాష్ట్ర వ్యాప్తంగా కురుస్తున్నటువంటి వర్షాలు మరి మరొక 2 రోజులు కూడా పెద్ద ఎత్తున భారీ వర్షాలు వచ్చేటువంటి అవకాశం ఉంది కాబట్టి ఎక్కడికక్కడ అధికార యంత్రాంగంతో పాటు మనమందరం కూడా అప్రమత్తంగా ఉండాల్సిన అవసరం ఉంది. అదేవిధంగా చాలా చోట్ల పాత ఇళ్ళు కూలిపోయి చనిపోతున్నటువంటి సంఘటనలు కూడా కనబడుతూ ఉన్నాయి. దయచేసి మరి పాత శిథిలమైనటువంటి ఇళ్లలో ఉండకుండా ఇల్లు లేనటువంటి వాళ్లకు పక్కన షెల్టర్ కూడా ఏర్పాటు చేయడం లేదా పక్క ఇళ్లలో ఆశ్రయం ఇవ్వడము. అదే కాకుండా మరి చెరువులు కూడా ఎక్కడికక్కడ గన్లు పడేటువంటి ప్రమాదం ఉంది. ఆ గన్లు పడడంతో కూడా ఆ వరదలు ఇండ్ల మీదకి వచ్చి మరి ఉన్నటువంటి ప్రజలకు కూడా ప్రాణ నష్టం జరుగుతుంది. కాబట్టి ప్రజలందరూ కూడా అప్రమత్తంగా ఉంటూ ఎప్పటికప్పుడు ఈ వర్షం నుంచి ఈ అతి భారీ వర్షం నుంచి మనల్ని మనం కాపాడుకోవాలని అందరికీ నియోజకవర్గ ప్రజలకు అదేవిధంగా రాష్ట్ర ప్రజలకు కోరుకుంటా ఉన్నాం. మరి ఒకరికొకరు ఈ కష్టకాలంలో చేదోడు వాదోడుగా ఉంటూ ఇలాంటి వరద బీభత్సం వచ్చినప్పుడు మరి ప్రయాణంలో కూడా చాలా జాగ్రత్త వహించాల్సిన అవసరం ఉంది. ఇదే రోడ్డు మీద మనం గతంలో చూస్తే మరి ఒక 2 అబ్బాయిలు కూడా ఇది నేషనల్ హైవే కానీ రామపల్లిలు మొత్తం రోడ్డు మీదకి రావడంతో రోడ్డు నుంచి వెళ్ళగలుగుతామని అనుకున్నారు. కానీ 2 స్పాట్లో రోడ్డు మీదనే ఆ వరదకు మునిగి చనిపోవడం జరిగింది. ఇక్కడ మన స్థానికులే. కాబట్టి మన ములుగులో కూడా పెద్ద ఎత్తున ములుగు నియోజకవర్గంలో కూడా వాగులు అదేవిధంగా పెద్ద చెరువులు ఇట్లాంటివి కూడా ఉన్నాయి. కాబట్టి దయచేసి అందరూ అప్రమత్తంగా ఉండాలని, భారీ వర్షాలు ఉన్నప్పుడు బయటికి రావడం కూడా మానేసుకుంటే మంచిదని ఈ సందర్భంగా తెలియజేస్తూ, ముఖ్యంగా శిథిలమై ఉన్నటువంటి ఇళ్లలో ఉండకుండా ఇప్పుడే మాకు ఒక ఫోన్ కాల్ కూడా వచ్చింది. ఒక ఇల్లు గోడ కూలి ఒక వ్యక్తి చనిపోయినట్టుగా ఫోన్ రావడం జరిగింది. ఇలాంటి ప్రమాదాలు కూడా జరుగుతుంటాయి. కాబట్టి దారి మీద ప్రయాణం చేసేటువంటి వాళ్ళు కానీ అదే ఇళ్లలో ఉన్నటువంటి వాళ్ళు కానీ చెరువు కట్టల దగ్గర ఉన్నటువంటి గ్రామాలు కానీ అందరూ కూడా అప్రమత్తంగా ఉండాలని, అదేవిధంగా మన యంత్రాంగం కూడా ఎప్పటికప్పుడు ప్రజల్ని అప్రమత్తం చేస్తూ ఎక్కడ ఇలాంటి ప్రమాదాలు వాటిల్లకుండా ప్రజలకు అందుబాటులో ఉండి మన అందరం కూడా మరి వాళ్ళను సురక్షితమైనటువంటి ప్రాంతాలకు తరలించే విధంగా చర్యలు చేపట్టాలని కోరుతా ఉన్నాను. నమస్కారం.